선지를 양초 크기만큼 자른 후에 붓펜으로 글씨를 써요. 붓을 눕혀서 보라색 꽃을 그려줍니다. 노란색 계열로 꽃술을 콕콕 찌르세요. 초록색으로 줄기와 잎을 그려요. 글씨 위에 종이를 덮고 보라색 물감을 톡톡 떨어뜨려요. 낙관을 찍어요. 뒷면을 꼼꼼하게 불칠해서 양초에 붙여주세요. 드라이기로 양초를 녹여주면 화선지가 붙어요. 촛농이 굳으면 울퉁불퉁해질까봐 물티슈로 닦아줘요. 초 완성! 생일 선물로 추천해요.